평소보다 적나라하고 조금 더 솔직하게 핫도그TV의 리얼 팩트체크. 오늘의 주제, 이별했을 때 들어야 하는 띵곡 모음. 사진을 보다가 한둘 찢어서 오빠들이 이별했을 때 한 행동들, 이렇게 하면 빨리 치유를 할 수 있다. 그 방법을 좀 알려주시겠어요? 불을 끄고 방 안에서 이렇게 가만히 앉습니다. 사진을 딱 보죠. 우리 예전에 이제 추억 좋았던 사진, 영상 이런 거 보면 또 웃고 영상이 세죠. 음악을 잔잔하게 딱 크게 틀어놔요. 아무 생각 안 하게 띵곡이 딱 나오면 눈물이 딱. 그 생활을 한 며칠을 하나요? 하루. 하루 울고 나면 좀 괜찮더라고요. 저 같은 경우는 또 여자 때문에 뭔가 힘들어서 운다는 거는 많았죠. 카페에서 울고 클럽까지 가서 울고. 우리가 이미 들은 게 있기에 당신은 거짓말을 할 수 없어. 나를 깔 수 없고. 저는 일체 인스타, 페이스북을 안 들어가는 게 정답인 것 같아요. 사진첩 절대 안 들어갑니다. 약간 독하게 해야지 잊혀지지, 아니면 또 연락하고 싶고 그러니까. 그럼에도 못했던 이유는 뭔가요? 그렇게 독하게 마음을 먹었는데도 눈물이 삐죽삐죽 튀어나오는 이유는 뭘까요? 사진을 눈물을 지어서. 오빠들이 추천하는 이별 띵곡. 이건 진짜 슬픈데 오랜날 오랜밤. 오랜날 오랜밤 동안 정말 행복했어. 이게 왜 슬프냐면 다른 일반적인 이별 노래나 헤어지는 노래 같은 거 보면은 아예 대놓고 슬프려고 하잖아. 노래 자체가 슬프게 만들었잖아. 근데 이거는 좀 멜로디는 좀 신나죠. 그러니까 슬픈데 밝게 말하는 듯한 느낌이. 그대 곁이면 그저 곁에서만 있어도 행복했던 걸 그 사실까지 나쁘게 추억하지 마라. 추억 말아요. 오랜날 오랜만 동안 정말 사랑했어요. 어쩔 수 없었다는 건 말도 안 될 거라 생각했지만 믿게 날 기억하지는 말아줄래. 와 이거 되게 슬프다 이 노래. 아직도 잘 모르겠어. 당신의 흔적이 지울 수 없이 소중해. 남이 될 수 있을까 질입니다. 실수 없이 울려대도 내 전화기는 잠잠해져가. 이거 맞아! 할 말을 잃은 것 같아. 응? 무슨 노래지? 나랑 다른 노래 얘기해. 난 남이 될 수 있을까? 몰빵갈 사춘기네. 아, 그거 맞아. 맞아? 난 너를 지울 수 있을까? 그저 한순간에 우린 남이 될 수 있을까? 너를 지울 수 있을까? 아, 그 노래. 예. 우린 남이 될 수 있을까? 아, 그 정도 약간 이런 노래 좋아해. 가사는 후렴하는데 그치만 애써 밝은 멜로디. 저는 네. 에일리의 저녁하늘이란 노래 되게 좋아하거든요. 가끔씩은 좋아서 웃긴 하고 더 가끔씩은 행복의 맛을 봐도 아직도 너는 deep in me 내 안에 있다. 무슨 촬영 가면서 토지마 먹고 하지 못한 말들이 내 입에 남아 다주지 못한 사랑이 마음에 남아 어쩌면 너는 till in me 나도 내 맘을 이제 헤어지고 가끔 난 웃고 이렇게 행복의 맛을 보지만 어쩌면 아직도 내 마음속에 너가 남아있다. 대중적으로 대중? 대중적으로 어디로 가야 아주 아저씨 어디로 가야 하죠 기동씨. 김현우 너무 좋아하는데? 우리 연우씨니 이상하게 오늘따라 징징거리시네. 혹시 아니, 이런 형이 아닌데? 혹시 옆에 계신 분들에서 그렇게 느껴지세요? 아 얘가 옆에 이렇게 생각하고 아까 집중이 안 돼서 그런 거 이렇게 아저씨 아 혼자 왜 이래. 아 이 새끼마 우리 손님이 처음인가요. 마지막 순간까지 좋은 사람으로 기억되고 싶었니 내가 갈게. 네 이건 제가 나쁜 사람 되기 싫어서 끝까지 먼저 이겨야 하는 말 안 하고. 아 그런 거 아니야. 아 진짜 노래 너무 좋다. 노래 너무 좋은데? 이거? 약간 여자들 마음을 딱 대변하는 것 같은데? 네 맞아요. 또 작사는 우리 히얼 형님. 아! They're here. Hearing. 이별 띵곡은 이거 들어가야죠. 존니 들어가야죠. 고자 엄청 근데 존이 사랑했어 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 너무
예뻤던 모습이 내 머릿속에 선명한 거야. 근데 그걸 다른 사람이 그 예쁜 모습을 예뻐하니까 나한테 예뻤던 모습을. 그래서 슬펐구나 오빠가. 슬펐지. 오늘은 저희가 뭐 어떤 뭔가를 하기보다는 같이 한번 느껴보자, 공감해보자 라는 의미로 저희가 생각하는 띵곡들을 좀 들어봤어요. 여러분들도 이별 띵곡 이건 베스트다 추천은 최고의 거를 추천을 해주시면 저희가 꼭 들어보겠습니다. 이건 팩트입니다. 내 그대로야. 내가 아, 나 변했어. 나 이제 안 그럴게. 돌아와라. 제발 유난 떨지 마. 유난 떨지 말래.